สวัสดีค่ะ ดิฉันนางวรรณิภา ชนาเวนค่ะ เป็นประธานของกลุ่มดาวเรืองบ้านคำพัฒนา ตำบลบ้านผือ อำเภอโพนพิสัย จังหวัดหนองคายค่ะ ก่อนอื่นก็ขอขอบคุณหน่วย นพค. 21 ค่ะ ที่มาซอยส่งเสริมให้กลุ่มได้มีอาชีพเสริม มีรายได้เสริม เป็นพระคุณหลายๆ ค่ะ จั่งโดมจั่งซี้ก็ดีค่ะ ฝนตก คือจั่งฝนตกเดี๋ยวนี้ก็จะได้บ่มาเฮ็ดให้ดอกไม้มันซ้ำ ตลาดต้องการ บ่เปียก แล้วก็ บ่เปียก ตลาดต้องการที่สุด คือปลูกได้ตลอดนะคะ คือหน้าฝนถ้าเฮาปลูกข้างนอกนี่ก็เก็บก็บ่ได้ เพราะมันต้องสลัดน้ำ แม่น มันซ้ำ เฮ็ดให้ดอกซ้ำ ดีที่สุดคือหน่วย นพค. เพิ่นมาส่งเสริม เฮ็ดให้กลุ่มได้มีรายได้อาชีพเสริมดีขึ้นค่ะ ขอบพระคุณหลายๆ ค่ะ